各位好，今日是12月9日，今日冇咩討論題目，因為會答盡量答啲朋友嘅係股票問。期指嘅係周線圖上面咧，仲係喺呢個受制於保利加通道嘅係上通道頂嗰度。咁今日係反彈咗啲，咁係升到去2663嗰度咁樣。之但係我其實覺得呢個只係一個反彈嚟嘅啫。咁反彈嘅時機咧，上面嘅阻力就係269至到270之間，而呢個嘅下支持係265。若然如果再跌穿265嘅話咧，嗰個係下跌浪又開始啦。有朋友係問呢個新世界，新世界睇到嘅過去嗰五日大手嘅成交買方面係幾唔錯嘅。今日咧直至到去11點為止，真真正正咧大手買入嘅人咧都係仲比較少。看看會不會可以是稍後企緊好一點。新世界自己本身來說現在是這個現水平整固，因此很多時候我都覺得是要觀望一下。它的短期的支持是36元，現在是38元，阻力上面是2.5指之上，但是你認為它這個是可以之後彈好之後上升，是望這個目標40元的，即是話咧，需要可能稍微回調一下，然之後再跟住向呢個上面嚟進發。有朋友問東方航空，咁唔使睇啦。東方航空你淨係睇到近五日嘅資金嘅流向，都係除咗投之前嗰啲嘢係多啲之外，其他冚唪唥都資金走出去嘅。喺呢個整體亦都睇得到，過往嗰五日咧，呢度仲有少少嘅係大手，即係大户買入，即係呢度今日就冇曬啦。完全是這個海軍鬥水兵，所以在這點裡面來說呢，股價應該會有些回落的。周線圖上面是看到受制於保利加通道頂的這個中軸，那裡頂位是大約3.8，在這個日線圖上面呢，就看到是試緊這個是保利加通道中軸的是中支持，這個中軸的支持位呢大約現在是3.55左右。如果底部這部的話，這個是3.4了，所以就說短期支持是3.4。華潤電力，華潤電力呢也是出現了有一件事，大手買入的是就欠奉了，欠奉了，變成就只是就是又是散戶操作為主。過往那幾天裡面呢，五天裡面除了有這個有一天是有淨流入之外，其他都是出現了淨流出的，因此它的股價自然就會看到是會回落的跡象。這個跡象回落跡象應該是未完的，它應該還會繼續找它沉底，估計是應該會去到6.3左右才找得到的支持，這個6.3就是以前的位置這樣而已。這裡呢暫時它現在是7.69了，如果大家有貨的呢可以考慮一下是不是要這個出了它了。華虹半導體，華虹半導體也是看到大戶的買賣過往五日呢就比較活躍一些，因到今個五日呢就看到就出貨的人呢是比較多了，比較出貨的比較多了，在這點裡面來說華虹半導體自然就會受到了壓力。周線圖上面是這個升，這個升了這個上去升穿了保利的通道的是上軸之後，再跟著回落回來試那個下它的支持而是穿了的，那今天也是變成是回落來這裡了。那在這點裡面呢，它應該是怎樣呢，就是暫時應該是要回落來一點先，它升勢應該是未完的，不過你怎樣都要下來這裡試一試個底支持，因為的而且確之前嗰個階段係升已經好多噶啦，係由30幾蚊、30蚊到係一直升到咧係依個係45.幾度噶。京信通信睇到過往嗰幾日嘅資金都係基本流出為主，咁因此你見得到啦，冇乜大戶同你玩，咁變咗就大家就係散户咧就出貨又多啲。咁點解會有咁情況呢？因為以前啲人係對於京通信係太過憧憬咯，投資者對佢好憧憬嘅時之中，科技股嘛，科技股唔係一定會升噶，所以喺呢點入邊咧，削落嚟啦，未削完噶，而家2.3，
我會覺得佢嘅支持位可能要$2到，$2到咧係一定係好多嘅歷史嘅低位，你邊年邊日你都可以炒到有一個支持俾我嘅。不過就係嗰個支持咧，係後面破亦唔破啫嘛。而家估計好多時嘅支持咧，比個京東上之前都破曬啦。呢個就係日線噶。亦都有朋友問呢個中國太保。中國太保呢度嘅時間過嗰五日咧，你見得到嗱，就係、是、呢個大手嘅買賣，即係得17%、14%。嗱，開始好似嚟料啦，就大手嘅買入咧，就好似多咗少少。咁亦都見得到呢幾日時間曾經嘅兩日收縮嘅資金流入咧，啊流出啦。咁今日咧有少少資金係流入，因此股價表現咧比較好啲啲啦。咁就應該可以維持住呢、這個試圖衝擊。保利加通道的是这个是周线图的上通足顶，日线图上面很清楚啦，见得到啦，今天有个是反弹出来啦，因为很简单，大户都出来买东西嘛，若然是这样的话呢，应该估计啦，它可能会试一试个底之后就将会可以再上回去的啦。恒生中国企业，有朋友就买了这些东西很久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 ，咁好耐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 咁嘅事咧，就係麻煩麻煩麻煩啦。你見得到咧？呢啲嘅係呢個 ETF 咧。嗱，首先就是，如果我以前咧係可以有恒生中國企業呢啲咁嘅係，因為冇呢個嘅係 A 股嘅 ETF， 即係而家有嘅話咧，就寧可直接買 A 股嘅 ETF， 可以放棄咗呢一度呢個啦。呢個根本就係以前佢係做大婆，現在只係做妹仔嘅啫。因為以前你係唔可以去買到國內嘅股票，因為買呢個咁嘅 basket 嘅股票，即係現在可以啊嘛。咁所以好多人咧就棄咗呢個而去咗嗰啲啦。咁喺呢點入邊嚟講咧，睇到最主要就係今日咧，似乎大手買入嘅咧係多少少，又唔係多少少嘅，多咗57%。若然係咁嘅話，咁會升一啲啲咯。啊，咁呢個咧亦都可能係啟示到一樣嘢。A 股或者中資股可以企穩，是慢慢就上翻去嘅。因為記住呢一個係大戶嘅係買賣嘅痕跡，大戶嘅買多咗嘢，咁樣會唔會就係代表咗散户應該可以要係出曬咗啲嘢咧？若然係咁嘅話咧，咁 A 股就可以企穩少少嘅。在呢度入邊，恆生中國企業周線圖上面係試完咗保利通道嘅上續之後，就回試落嚟嘅係下中方，即係呢個中間通道啦。呢、這個亦都係試咗呢個下支持之後咧，就開始想彈上去。嗱，一定要睇啦。如果你彈到上去嘅咧，咁佢就將會係苦盡甘來。如果唔係嘅話咧，都仲係要喺呢啲嘅水平，即使係$100到呢個水平，105至到110之間水平。是一路整固的，不過記住永遠都是久守必失。洛陽木業過往那幾天的時鐘都是有出有入，今天是入了少少的，因此你也可以估計那個圖裡面是應該會有升少少的。大手的就買了 20%， 在過往這裡過往5天就通常都不夠這個 10% 了，如果不是都打到個字出嚟啦，打唔到即可能唔係好夠10%啦。咁喺呢點入邊咧，你睇到洛陽木業嚇、就話有少少支持嘛，咁將嚟緊上翻去啦。咁啊，依個係日線圖上面嘅，係咁樣樣啦。放大啲都係咁樣樣。嗱，暫時喺呢個位度咧係有啲啲嘅阻力嘅，不過。我覺得都是可以是考慮吸納，因為它始終我覺得會是由4.5到4元至到5元這個水平的。康熙諾生物，康熙諾生物呢最近這幾天呢都是有資金流出，今天呢直至11點也都不見了大戶的手影，即使說呢它都是不是幾好樣了，所以在周線圖上面見它在這個受制於保利加通道的中軸，在日線圖上面看到它回跌下來，回跌下來三日跌下來，那要是有人的技術走勢派就說這個叫三隻烏鴉。
今日要推介的是吉利，其实昨天都讲了吉利的，不过昨天讲吉利的时候和这个1217对比，就比亚迪。今天是讲吉利，是因为今天突然间它升了1元，很神勇。那这个很神勇呢，又很简单解释的，所以为什么要给大家看看这些图，经济通上面有的。在之前的时候，这里又曾经有升过上去，就落回来了，今天又见到升过上去，要看着了，明天后日后日是不是资金都会多出先？若然资金会多出的话，吉利一定会再升的。在这个之前那里呢，是这个大户的买卖呢，是比较这个是闲一点，只是这里呢，就是这里 20% 大手买卖，只是这里 30%， 因此价就升咯。好了，在这点来到这里，再跟住就保都是挑战緊保利加通道的是上軸那个的是阻力，这个是这个周线图来的。好了，日线图上面跌了下来之后，现在再咬腰上回去试回这个是这个是这个保利加通道日线图的是中軸那里。如果只要它今天企得稳的话，明天是会继续在上面开货开市的。若然是这样的话，咁應該係對嗰個股價係有利好。咁點解會咁樣有少利唔利好係咩嘢咧？好簡單嘅啫。吉利上半年係真係做得業績比較差嘅，係嗰個盈利方面咧，營業額係少咗22% 到。呢個好必然嘅，因為乜嘢都唔可以出街啊嘛。咁因此咧，亦都形成咗佢俾股東嘅盈利方面咧，係少咗差唔多成40%嘅。因此個股價跌係好天公地道嘅事。咁之後佢又依個又回歸依個 A 股啊嘛，咁回歸 A 股又有啲嘢嘅係依個比較衝勁啊嘛，真係成日衝嚟衝去都係衝唔到個勁出嚟喎。咁突然之間今日升一蚊，會唔會就真真正正係今次嚟料咧？我哋唔知道。不過無論點都好啦，基本上喺呢啲係20元嘅水平度咧，吉利咧是應該是有這個是投資價值的。這兩天是介紹了兩隻股票，一隻是介紹了北風，北風介紹完了之後呢，已經是到了去8.5的目標價位了。理論上如果有跟的有這個依足這些就已經賺了錢了。但是我們要看看下北風呢，繼續是回落的，它的升勢我自己個人認為它應該未升完的，希望呢日後再跟住再升，升到幾多少，我自己覺得係應該可以最高望到係過二嘅。不過呢啲暫時唔好理啦，因為我哋只需要知道就係投注呢度點樣。琴日介紹只金絲穗，金絲穗嘅時鐘咧就係話12元去呢個係入，咁咧介紹嗰陣時應該係12.8到嘅。咁而家12元到咧，真係佢見咗之後就彈翻少少，咁需唔需要好急於去追入去啊？唔好。不好，因為始終你要知道金絲穗咧，佢有一個不利嘅消息，就係個主席嗰度因為涉嫌係依個走私，因此被警方請咗去依個調查。嗱，喺呢點入面咧，我就個人覺得就係佢主席做任何嘅事係應該唔係咁關呢間公司事嘅。如果走私嘅話，除非佢走私佢啲咁嘅疫苗，咁走私疫苗都冇問題㗎啦。因為很簡單，只要你如果更加走私白粉的話更加沒問題，只要他現在安思瑞不要做白粉就行了嘛。因此他經過調整之後，我估計他應該可以有得上去的。最主要的一件事，他的是去年即是上半年的盈利始終是有的，然後再跟着他做的是一些，不是做一些很高的東西，是蛋白等等蛋白介劑這些東西，不過這些在目前的疫苗培植等等是需要的。因此我估計就話起到，如果慢慢等翻嚟落翻嚟12元到，不需要急追，不要急追，睇住買唔到唔緊要嘅，因為呢個世界仲有好多股票可以買嘅。好，今日就介紹就係吉利咧，希望就喺低少少入啦。咁然之後就希望咧就可以再上翻去上面望幾多，我真係唔知噶。大家而家憧憬都係話佢翻去 A 股啊嘛。多謝大家。